지어유 얼리시님은요. 원마인드 라푼젤 언니구유. 모닥불 사랑. 그대 내 곁에 오시려거든 활활 타올라 한순간 사라지는 불같은 사랑이 아닌 언제나 나의 옆에서 잔잔히 타오르는 모닥불 사랑이 되어주세요. 꺼질 듯 자기 한 몸 다 태워 끝까지 타오르는 불씨 하나 소중히 여기는 모닥불 사랑. 그대 내 곁에 오시려거든 잊지 마세요. 활활 타오르는 열정도 아름답지만 이젠 싫습니다. 그런 열정이 죽어가는 아픔 그대 내 곁에 오시려거든 잊지 마세요. 잔잔히 타오르는 모닥불 사랑을 서로가 서로에게 힘이 되어 한 줌의 불씨로 남을지라도 한 줌의 불씨가 되기 위해 서로의 몸 움켜잡고 마지막 불씨 위에 이 한 몸 태우는 그런 모닥불 사랑. 그대여 우리 사랑하게 된다면 그대여 우리 사랑하게 되어서 나 그대 옆에 그대 내 옆에 오려가던 우리 잊지 말아요. 모닥불 같은 사랑을. 좋은 글 노래돼 있고요. 추천 2개 돼 있네요. 그치. 20대에는 그렇고 30대는 그렇고 또 40대에는 또 틀린가요? 글쎄요. 잘 모르겠네요. 늙어봐야겠네요.